그 전에 이거 기린 점프대 한 번만 놀아주면 안 돼? 나 열심히 만들었거든. 아예 선미야 만든 거야? 이렇게 올라가서 그 또인 또인 할 수 있는 점프대요. 올라가서 하나, 둘, 너희 너희 좋은이요? 뭔가 목소리랑 도인이랑 왜 이렇게 잘 어울리냐? 효과음 잘해. 효과음. 선배도 떨어져 봐. 내가 똑같이 해줄게. 알았어. 내가 정연이 떨어져 볼게. 오케이. 휴, 또잉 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 아니 게임 효과음인 줄 알았는데 진짜 잘하는데? 또잉. 뭐야? 아마 어떻게? 요 정도. 그러면은 야 우리 둘이서 떨어져 보자. 토인 효과음. 잠깐만. 이거 괴롭히는 거 아니야 이거? 효과음 예? 이벤트. 아 이거 그죠? 되나? 이거 되면 진짜 이거 인정해줘야 되네. 오. 하나, 둘, 도도도딩 도도도도잉 도도도잉 도도도도잉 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 리니 진짜 대박 진짜. 진짜 대박. 아니 이거를 어떻게 한 번도 안 하고 아 뭐 좀 비슷했나요? 아 역시 윤희가 빠지는 이유가 있네. 귀엽지? 그 진짜 AI 같지 않나? 와 진짜 이건 정말 아 저 진짜 이때까지 이런 유형의 사람을 본 적이 없습니다. 예?